কুনু আল্লার বন্দা বা বান্দিয়ে দিলে জানে কয়, "আল্লাহুম্মা সাল্লি আলা মুহাম্মদ", তা অইলে অয় কিতা, আস্তা দুনিয়াত যত মুস্তাজাবত দোয়া আছে, যত দোয়া, মানুষর দোয়া কবুল অয়, এরার দোয়া সহ এবং যত হাজি সাব অকল হজো আছইন, এরার হজ সহ সারা দুনিয়ায় মিলাইয়া যা সওয়াব এবং যা আল্লায় তারা সবরে দিবা, একবার আল্লাহুম্মা সাল্লি আলা মুহাম্মদ কওয়ার লগে লগে, দিল থাকি কওয়ার লগে লগে, সারায় মিলাইয়া যা পাইছইন, এর চেয়ে বেশি আল্লাহুম্মা সাল্লি আলা মুহাম্মদ কওরায় পাইবা। সুবহানাল্লাহ। কিন্তু কইতে অইবো তো হলা, হ্যাঁ? মুখ থাকতে অইবো পাক। আমার মুখ আস্তা দিন গিল্লা গিবত আর মিছা আর প্রতারণা দিয়া মুখরে নাপাক করিয়া থই দিলাম, সারা জীবন পড়িলে তো কামে আইতো নায়। আব্দুল হক মুহাদ্দিসে দেহলউিয়ে মাদারিজুন নবুয়ত কিতাব লেখছইন, আমার গেছে আছে তিন খণ্ড। অউ কিতাবর মাঝে তাইন লেখরা, তান আস্তানা আছিল, তান থাকবার জাগা আছিল রসুলুল্লাহর রওজা শরীফর কান্দাত। সুবহানাল্লাহ। অনো তাইন থাকতা, ইন্দাই হরতা না। একদিন হুনইন রওজা শরীফ থাকিয়া আল্লার রসুলে হুকুম কররা, "ও আব্দুল হক, তুমি দিল্লিত যাও, আমার হাদিস প্রচার করো।" সুবহানাল্লাহ। তাইন খুব বিনয়র সাথে আরজ করলা, "ইয়া রাসূলুল্লাহ, আমি দিল্লিত আপনার নির্দেশ পালনে যাইমু, কিন্তু আপনার দিদার থাকি তো আমি বঞ্চিত অইযিমু।" সুবহানাল্লাহ। কিতা কইরা আপনার? দিদার থাকি। হুজুরে কইলা, "যাও তুমি প্রত্যেক দিন ফজরর বাদে মুরাকাবা করবায়, আমারে তুমি পাইবায়।" সুবহানাল্লাহ। আব্দুল হক মুহাদ্দিস সাহেবে লেখরা, দিল্লিত পৌঁছার বাদে প্রত্যেক দিন ফজরর বাদে মুরাকাবা করি, প্রত্যেক দিন আল্লার রসুলরে আমি দেখি। সুবহানাল্লাহ। চিন্তা কররা নি, অখন তাইন কুন ফায়ার মানুষ? তাইন মাদারিজুন নবুয়ত কিতাবর মাঝে দুরূদ শরীফর একটা চ্যাপ্টার আনছইন। এর মাঝে লেখছইন যে একজন মানুষে আল্লাহ পাইতে অইলে আরকজন আল্লাহওয়ালা কামিল মানুষর লগ না লইলে আল্লাহ পাইতো নায়। একজন মানুষ ড্রাইভার অইতে অইলে হেন্ডুবেনি করা লাগে, একজন মানুষ মেস্তুরি অইতে অইলে যুগালিগিরি, যুগালি, কার যুগালি? বড় দক্ষ মেস্তুরির যুগালি নায় নি? হ্যাঁ, কিলমুড়কর খাওয়া লাগে। এর বাদে দেখউক্কা 4-5 বছর গেছে, অখন দেখা যায় বেটা বড় ঠিকাদার অইগেছে। হ্যাঁ? হ্যাঁ? একজন দক্ষ মেস্তুরির লগ না লইলে যেলা নিজে মেস্তুরি অওয়া যায় না, একজন দক্ষ ড্রাইভারর যদি হেন্ডুবেনি না করা যায়, তে দক্ষ ড্রাইভার অওয়া যায় না। একজনে এমবিবিএস পাস করিলাইছইন, পারবা নি চিকিৎসা করতা, আরকজন এফআরসিএস বড় ডাক্তরর কতদিন কুম্পাউন্ডারি না করলে তাইন ডাক্তর অইতা পারতা না। ই কথাটা বুঝলাম না নি? সুতরাং আল্লাহওয়ালা কামিল মানুষর জুতা না বওয়া পর্যন্ত আরকজন মানুষে আল্লাহ পাওয়ার কুনু উপায় নাই। অউ অইছে পীর মুরিদি। দুরূদ শরীফরে গলার মালা বানাইলায়, তে এই দুরূদ শরীফটা অইযিবো তার মুর্শিদে কামিল, আর এই দুরূদ শরীফে তারে আল্লাহর লগ লাগাইয়া দিলাইবো। সুবহানাল্লাহ। বুঝরা নি? সুতরাং আমরা তো দুরূদ শরীফরে এলা করি, আসলে দুরূদ শরীফ আল্লায় কইরা, আমি নিজে যে কাম করি, আমার গুলাম অইয়া যখন আমার কাম হে করিলিলো, তে আর তার কুন্তা বাকি রইতো নি, আমি সবতা তার ফুরাইয়া দিমু। সুবহানাল্লাহ। তে বেশ করি দুরূদ শরীফ পড়াত ফায়দা না ক্ষতি? বেশি করি পড়ইন যান। হ্যাঁ, অজুর সাথে পড়লে দুরূদর ওজন বেশি অইবো, আনা অজুয়ে দুরূদ শরীফ পড়া যায়। বুঝছইন নি কথা? কিন্তু অজুর সাথে পড়াটা অইলো উত্তম। উত্তম।